예쁜 것이 죄라면 당신은 무조건 종신형감입니다. 앞에서 들으니까 종신형밖에 들리지가 않네요. 한 번 더 하겠습니다. 예쁜 것이 죄라면 당신은 무조건 사형감입니다. 예, 서로 민망해서 말을 못하시는 것 같아요. 하나님의 눈으로 보면 다 그게 예뻐 보입니다. 하나님의 눈으로 서로를 바라보시는 여러분 되시기를 주로 축원합니다. 저랑 인사하겠습니다. 하나님의 여러분들이야 놀라운 계획을 가지고 계십니다. 아멘. 이제 목회를 하다 보면은 장례식에 갈 일이 되게 많습니다. 또 장례식 예배를 인도할 때가 종종 있는데요. 근데 이 장례식에 갈 때마다 가장 슬픈 장례식이 있습니다. 근데 많은 사람들이 죽었을 때 많이 울기도 하고 통곡하긴 하지만 특별히 누가 죽었을 때 가장 슬퍼할까요? 부부가 죽었을 때일까요? 요즘은 부부가 먼저 죽으면 되게 좋아한다고 하지 않습니까? 그래서 아내가 먼저 죽으면 남편은 어디 가서 웃는다? 화장실 가서 웃는다라고 말을 합니다. 근데 또 반대로 아내들은 남편이 먼저 죽으면 어디 가서 웃는다? 화장대 앞에 가서 웃는다라는 말도 생겼습니다. 그만큼 여러분들 시대적으로 좀 많이 힘든 시대이기도 한 것 같습니다. 하지만 부모와 자식 관계는 다릅니다. 부모가 먼저 죽으면 물론 자식도 슬퍼하겠지만 부모보다 먼저 자식이 죽었을 때는 그 슬픔은 이루 말할 수가 없습니다. 실제로 저도 이게 청년사역을 하면서 이제 자식이 먼저 죽은 그런 장례식을 가본 적이 있었는데요. 정말 어머님이 우시다가 실실한 경우도 보았습니다. 그만큼 자식을 먼저 보낸다는 것은 부모에게 너무나 큰 고통이 아닐 수가 없다는 것입니다. 오늘 본문에 보게 된 바로 이 야이로라는 사람이 그 일을 겪는 것을 찾아볼 수가 있습니다. 본문에 보게 되면 그의 딸이 죽어가고 있다라고 분명히 이야기를 하고 있습니다. 더구나 42절에 보십시오. 이 딸은 어떤 딸이었다? 외동딸이었다라고 나와 있습니다. 무남 동네였다라는 것입니다. 게다가 나이가 몇 살이었습니까? 12살 밖에 되지 않았습니다. 물론 우리나라 기준에서 12살이 어린 나이입니다. 미성년자입니다. 하지만 그 시대는 12살은 어린 나이가 아니었습니다. 바로 결혼 정력이었습니다. 그래서 그 당시에는 12.5세가 되면 이미 결혼을 다 하는 나이가 됐습니다. 그리고 14세 이상이 되면 노천으로 취급을 당했습니다. 그리고 3세가 되면 이미 손자, 손녀를 보는 그런 나이가 됐습니다. 여기 보게 되면 그런 기준으로 본다면 지금 상당히 우리 청년들 중에는 이미 손자, 손녀를 볼 나이들이 지금 많다는 것을 알 수가 있습니다. 그렇다면 생각해 보십시오. 가장 꽃다운 나이, 최고의 황금기 그 나이에 갑자기 이렇게 죽음을 맞이하게 되었다면 그 딸의 마음도 얼마나 힘들었을까. 그리고 그 딸을 지켜보고 바라보는 아버지 야이로의 마음도 어떻겠습니까? 아무것도 해주지 못하고 도와주지 못하는 자신의 처지를 바라면서 매우 고통스러워했을 것은 분명합니다. 실제로 야이로가 예수님께 와서 한 행동을 보게 되면 그의 심정이 얼마나 절박했는지 잘 알 수가 있습니다. 사실 야이로는 어떤 사람이었습니까? 저는 처음에 이 야이로라는 이름을 들었을 때 저는 일본 사람인 줄 알았습니다. 야이로니까 이제 일본 사람 같지 않습니까? 근데 이 사람이 오늘 직책에 나와 있는데 회당장이었다라고 나와 있습니다. 근데 회당장은 어떤 일을 감당했을까요? 그 당시 그 지역의 모든 예배를 총괄했습니다. 관리, 감독을 했던 사람이 회당장이었습니다. 그리고 그 지역의 교육과 재판까지도 감당했던 사람이 회당장들이었습니다. 그렇기 때문에 회당장을 아무나 뽑는 것이 아니라 그 지역에 가장 존경받고 덕망을 갖춘 사람 중에 한 사람을 뽑아서 회당장으로 세웠고 그만큼 중요한 직책이었다는 사실을 알 필요가 있습니다. 더구나 오늘 성경을 보게 되면 우리 성경은 그냥 회당장으로 나와 있지만 이미 그가 회당장으로 오랫동안 재직하고 있었다는 사실을 원어 성경은 이야기를 해주고 있습니다. 그런데도 이런 지위를 가진 야이로가 예수님께 와서 어떤 행동을 하고 있습니까? 41절에 보면 발 앞에 엎드렸던 것을 살펴볼 수 있습니다. 바로 예수님께 무릎을 꿇었다는 것입니다. 이것은 당시 쇼킹한 일이 아닐 수가 없었습니다. 왜? 나이 많은 어른이 그
그것도 그 지역에서 가장 존경받는 어른이 30대 젊은 청년 앞에 무릎을 꿇는 것입니다. 더구나 40대를 보십시오. 이미 많은 사람들이 그곳에 모여 있었습니다. 근데 그들 앞에서 무릎을 꿇는다는 것은 결코 쉬운 일이 아니었다는 것입니다. 게다가 야이로가 지금 예수님을 만난 장소가 어디인 줄 아십니까? 동일한 사건을 기록하고 있는 마가복음 5장에 보게 되면 이곳이 가버나움이라는 사실을 알 수가 있습니다. 이것은 야이로가 바로 가버나움의 회당장이었음을 말하고 있는 것입니다. 그런데 여러분들 가버나움도 예수님께 어떤 장소였습니까? 예수님에게는 제2의 고향이었습니다. 그리고 예수님의 선교 사역의 중심지였고 이곳에서 예수님은 수많은 일들을 행했던 것을 찾아볼 수가 있습니다. 바로 마태를 부르셨고 중풍병자를 부르셨고 백부장의 하인을 고쳤던 곳이 바로 이 가버나움이라는 장소였습니다. 중요한 것은 여러분들 예수님께서 누가복음 4장 31절을 보게 되면 이미 이 가버나움 회당에서 여러 차례 가르쳤던 것을 살펴볼 수가 있습니다. 따라서 이 야이로와 예수님은 이미 서로 잘 알고 있는 사이였다는 것을 알아야 합니다. 그런데도 직접 와서 사람을 보내지도 않고 직접 와서 예수님께 그것도 무릎을 꿇고 간청했다는 것은 얼마나 그의 마음이 절박했는지, 얼마나 딸이 위독했는지, 또 얼마나 딸을 살리고 싶었는지 알 수 있다는 것입니다. 게다가 당시 종교 지도자들이 예수님에 대해서 어떤 감정을 가지고 있었을까요? 누가복음 6장 11절에 보게 되면 당시 종교 지도자들이 예수님에 대해서 어떤 감정을 가지고 있었는지 잘 나타나 있습니다. 그들은 날마다 모여서 예수님께 대해서 분노를 품고 있었던 것을 살펴볼 수가 있습니다. 마가복음 3장 6절에도 동일한 내용들이 나와 있는데 거기에 보게 되면 구체적으로 그들이 어떤 것을 모의했는지 나와 있습니다. 거기에 보게 되면 종교 지도자들은 날마다 모여서 예수를 죽이기 위해서 모의했다라고 나와 있습니다. 즉 당시 종교자들은 예수님을 죽이기 위해서 혈안이 되어 있었다는 것입니다. 따라서 야이로가 사람들 앞에서 이렇게 예수님께 무릎 꿇었다는 사실을 종교 지도자들이 알게 된다면 그의 입지가 어떻게 되겠습니까? 그는 사회적으로 종교적으로 매장당할 수밖에 없는 처졌다는 것입니다. 그런데도 불구하고 이 모든 사실을 그는 너무나 잘 알고 있음에도 불구하고 회당장의 직책으로서 너무나 잘 알고 있음에도 불구하고 그는 예수님께 무릎을 꿇었다는 것입니다. 그만큼 위험을 감수하면서까지 이 딸을 살리고 싶었던 거예요. 그렇다면 예수님께서는 어떻게 행동하셔야 되겠습니까? 다 열일을 다 제쳐놓고 이 딸을 살리기 위해서 가셔야 되지 않겠습니까? 더구나 모르는 사이도 아니고 이미 살던 사이입니다. 이렇게 모든 지위를 내려놓고 무릎까지 꿇고 부탁하는데 간청하는데 당연히 가야 정상 아니겠습니까? 그런데 예수님께서 그렇게 하셨습니다. 오늘 본문 43절 이하에 보면 아는 것처럼 가다가 멈춰 서십니다. 그리고 서서 무엇을 하십니까? 하혈병에 걸린, 혈류병에 걸린 한 여인을 찾아서 만나 대화하는 것을 살펴볼 수가 있습니다. 사실 이 여인은 자신을 전혀 드러내고 싶지 않았어요. 그래서 조용히 와서 예수님 옷가를 살짝 만진 것입니다. 예수님이 그냥 넘어갈 수 있었습니다. 왜? 아무도 이 사실을 모르고 있었거든요. 근데 놀랍게도 예수님은 그 여인을 찾아내십니다. 무리들 중에 그 여인을 찾아내셔서 또 그 여인과 대화하고 있는 것을 살펴볼 수 있습니다. 근데 여러분 알다시피 여자들이 일반적으로 말이 많습니까? 적습니까? 여러분 다 아시잖아요. 여러분 남자들이 보이면 별로 시끄럽지 않아요. 근데 여자들이 보이면 시끄럽습니다. 물론 요즘에 시끄러운 남자들 종종 있기는 해요. 하지만 여러분들 일반적으로 여자들이 더 시끄럽습니다. 그 이유가 있죠. 네이버 지식 검색에서 제가 한번 확인해 보니까 여자가 남자보다 말이 많은 이유에 대해서 여러 가지 근거를 가지고 얘기해 놓은 것을 보았습니다. 이 여성 호르몬 에스트로겐이라는 성분은 언어 기능에 상당한 영향을 미친다고 합니다. 그래서 여러분 과묵했던 남성이 나이가 들수록 말이 많아지는 것도 나이가 들수록 어떤 성분? 여성 호르몬이 많아지기 때문에 많이 많다는 것입니다. 또한 신체적으로도 여성들은요 남성에 비해서 성대가 3배나 짧다고 합니다. 그러니까 말이 바로 나옵니다. 심리적으로도 여러분들 여자들은 혼자만 알고 있으면 힘들어합니다.
누군가의 그 말을 해야 한다는 거죠. 그리고 스트레스가 쌓이더라도 누군가의 그 말을 함으로써 스트레스를 푼다고 합니다. 실제로 한 연구에 보게 되면 하루에 여자가 몇 단어? 3만 단어를 말한다고 합니다. 별로 놀라지 않으세요? 남자는 그 반에 미치지 못하는 이 연구 결과를 보고 한 남편이 기가 막혀서 아내에게 얘기를 했죠. 여보 이게 말이 돼? 남자는 많이 해봤자 하루에 15,000단어인데 여자는 3만 단어를 말했는데 그랬더니 아내가 뭐라고 얘기했는 줄 아십니까? 그거는 남자가 말귀를 못 알아들어서 그래서 한 말 또 하고 하다 보니까 두 배로 말을 많이 하게 되는 거야 라고 얘기했어요. 그러니까 남편이 뭐라고? 못 알아들었어. 다시 말해봐. 사실 저도 목회를 하다 보면은 상담할 일이 좀 많습니다. 근데 여러분 확실히 저도 이제 남자를 상담할 때하고 여자들을 상담할 때하고는 시간이 달라요. 남자들은 아무리 길어도 30분을 넘지 않습니다. 평균 10분이면 끝납니다. 10분도 걸릴 필요가 없어요. 5분이면 끝나는 필요 있습니다. 근데 여자는 기본이 1시간입니다. 가끔씩 이제 우리 교회 요즘에 이제 들어서 이제 권사님들이 자주 찾아오지 않습니까? 물론 이제 반갑게 맞이해 드리긴 하지만 두려울 때가 있어요. 이분들이 언제 가실까? 그래서 특히 오전에 오신다는 얘기를 들으면 저는 전날 밤부터 큐티를 하기 시작합니다. 오전 시간들이 그냥 뺏기게 뼈났기 때문에. 제가 최근까지 상담해봤던 시간은 권사님들하고 5시간입니다. 저 졸다가 들었습니다. 근데 오늘 보면 이 여인을 한번 생각해 보십시오. 12년 동안 한을 가진 여인. 그렇다면 그동안 살아온 12년의 한을 예수님께 지금 얘기를 하게 됐는데 짧게 말할 수 있겠습니다. 우리 본문에는 그냥 간단하게 설명되고 있지만 아니면 상당한 시간들이 소요됐다는 걸 알 수가 있습니다. 그럼 이 광경을 지켜보고 있는 사람 중에 제일 마음 어려운 사람이 누구일까요? 야이로입니다. 왜? 지금 여러분들 딸이 죽어가고 있어요. 1분 1초가 아깝습니다. 지금 여러분들 응급 환자예요. 근데 중요한 건 뭐냐면 예수님이 시간을 끌고 있는 겁니다. 이 모습 지켜보면서 얼마나 똥줄이 대변줄이 탔겠습니까? 마음 얼마나 힘들었겠어요. 사실 여러분 응급 환자일수록 그 몇 초, 몇 분에 따라서 생사가 되기도 합니다. 그럼 바로 가셔야 되는데 예수님은 멈춰서서 응급 환자는 뒤로 하고 이미 고침받은 여자와 대화를 하고 있다는 것을 나중에도 되지 않습니까? 고침받았으니까 응급 환자 앞에 있는 여러분들 야이로는 내간장이 타들어갔습니다. 자, 역시 49절에 보십시오. 사고가 터지고 말았습니다. 자, 49절 아직 말씀하실 때 회당장의 집에 사람이 와서 말합니다. 당신의 딸이 죽었습니다. 아직 말씀하실 때 여러분들 상당히 대화가 진전되고 있었다는 사실을 알 수가 있습니다. 짧게 그냥 1분으로 끝낸 대화가 아니라는 것입니다. 말씀을 서로 주고받고 있을 때 사람들이 온 거예요. 시간을 끌고 여자와 대화를 길게 하다 보니까 딸이 죽고 말았어요. 여러분 이것은 직무유괴다는 왜 응급 환자를 두고 딴짓하는 거죠. 여러분 만약 그런 의사가 있다면 응급 환자를 두고 딴짓하다가 환자를 죽인 의사가 있다면 용서가 되겠습니다. 그럼 여러분 야이로 입장에서 얼마나 속이 상하고 화났어요. 사실 예수님을 먼저 찾아온 사람은 야이로였어요. 더구나 그는 자신의 지위, 자존심 다 내려놓고 예수님께 무릎을 꿇었어요. 통사정을 했어요. 그런데 주님이 바로 응답하지 않았어요. 지체하셔서 자신의 꿈이 산산조각 났다는 사실. 사실 우리도 신앙생활하다 보는 때로 이러한 비슷한 경우를 겪을 때가 있습니다. 다른 사람의 문제는 잘 해결되는데 내 문제는 해결되지 않습니다. 내가 정말 열심히 하나님 앞에 물질 놓고 기도하고 결혼 놓고 기도하고 내 인생 미래 놓고 기도하고 열심히 하나님께 부르심에도 불구하고 아직 내 삶의 형편이 전혀 나아지지 않고 있습니다. 열심히 죄를 힘쓰고 헌신했지만 오히려 생각하지 않았던 어려움들이 내 삶에 찾아올 때가 있다는 거죠. 이런 상황이 우리에게 닥칠 때마다 우리 마음속에 어떤 생각이 드시죠? 펜실베니아 여자 교육대학교를 수석으로
그리고 필라델피아 학교에서 교사로 재직했던 에드먼드 휴빗이라는 자녀가 있었습니다. 근데 정말 믿음의 어떤 꿈을 꾸고 정말 하나님의 사랑 갖고 그 교사에서 재직하면서 열심히 가르치고 있던 중에 한 문자를 보게 된 거예요. 불량 소녀를 보게 됐어요. 그래서 이 아이를 바로 하나님 앞에 세워야 되겠다, 그런 마음을 가지고 열심을 다해서 아이를 가르치고 있었습니다. 근데 그런데도 불구하고 이 아이는 계속 반항을 합니다. 그래서 끝까지 사랑을 품고 가르치려고 했지만 결국 이 아이가 이 선생님을 마음에 들어 하지 않고 슬레이트 조각을 들어서 선생님에 던지고 말았어요. 근데 그 조각을 피하시다가 등뼈에 맞았는데 척추와 손생기고 말았어요. 그래서 젊은 나이에 병원에 7개월 동안 움직이지 못하고 누워있게 됐어요. 대소변을 받아내는 그런 지경까지 이르게 됐습니다. 병원에 있으면서 신앙이 무너내리기 시작했어요. 그리고 그 아이에 대한 원망, 증오, 분노가 마음속에 떠나지 않고 있었어요. 근데 병실에서 계속 그런 시간을 보내고 있는데 갑자기 청소부 아줌마, 흑인 아줌마가 콧노래를 부르면서 청소를 하고 있는 거예요. 특별히 막 찬송을 하고 있었어요. 근데 그걸 듣는데 화가 났어요. 그래서 청소부 아줌마를 불렀어요. 아줌마, 나는 지금 아파서 누워있는데 뭐가 그렇게 좋다고 청소부 주제에 콧노래 부르면서 청소가 있냐고 화를 냈어요. 여러분들 얼마나 청소부 입장에 자존심이 상했겠어요. 근데 청소부가 웃으면서 뭐라고 대답한 줄 아세요? 주님께서 내게 베푸신 내가 너무나 감사해요. 내 모든 형편과 처지를 찬송을 바꾸시기 때문에 그것이 감사해서 찬송하지 않을 수 없다라고 웃으셨다고 했어요. 그 모습에 이 자매가 도전을 받아요. 나도 한때 하나님을 정말 잘 믿었고 사명감을 가지고 아이들을 가르치다가 이렇게 됐는데 이것 때문에 좌절하게 됐는데 청소하는 저 아주머니가 웃으면서 이렇게 모욕을 당하면서까지도 웃으면서 오히려 하나님의 은혜를 이야기하는 것을 보면서 나는 뭔가라는 생각을 하게 됐어요. 그리고 그 자리에서 회개하기 시작했어요. 그리고 하나님께 회개하는 마음으로 찬송시를 쓰기 시작했어요. 그 시가 바로 찬송가 370장에 그대로 들어가 있어요. 바로 주 안에 있는 나에게 따뜻한 힘이세요. 십자가 밑에 주님을 찬송하면서 하는 내 갈 길 아무리 멀고 함에도 나 주님 간다. 이 고백을 하게 됐습니다. 그리고는 이 자매는 병원에서 태어난 이후에 다시금 평생 동안 주일학교에서 헌신하게 됩니다. 특별히 이 자매가 지은 찬송곡이 몇 곡이 더 있습니다. 우리가 너무나 잘 아는 너 예수께 조용히 나가. 이 자매가 쓴 곡입니다. 또 내 영혼의 햇빛 비치니 이 찬양도 이 자매가 쓴 곡입니다. 예수도 알기 원하는 이 찬양도 이 자매가 쓴 곡입니다. 가장 아프고 힘든 병상에서 내 갈 길이 아무리 멀고 보여도 나 주님만 따라가겠습니다. 고백했던 이 자매가 생각해보시라는 것입니다. 우리 이 찬양 얼마나 많이 부릅니까? 특별히 6.25 이후부터 우리 어른들 중에 가장 많이 불려진 노래 중에 한 곡이 바로 이 주 안에 있는 나에게 이 찬양입니다. 근데 이 찬양은 가장 아픈 병상에서 몸이 움직이지 못하는 그 상황에 쓰여진 시라는 사실을 아셔야 됩니다. 중요한 건 이 자매는 그 이후에도 평생 독신으로 살면서 69년 평생을 하나님을 위해서 헌신하고 그리고 무위탁 특별히 아이들을 위해서 청소들을 위해서 헌신한 인생을 살다가 주님께 부름받는 것을 살펴볼 수 있습니다. 주님을 찬송하면서 할렐루야 할렐루야 내 앞길 멀고 험해도 나 주님만 알아가리. 그래 여러분, 우리도 역시 때때로 삶에 이해되지 않는 일들이 일어날 수가 있습니다. 열심히 헌신했고 기도했음에도 불구하고 삶이 나아지지 않습니다. 하지만 분명한 것은 우리에게 일어난 어떤 어려움과 고난도 하나님께서는 얼마든지 축복으로 기적으로 바꿀 수 있다는 사실입니다. 그래서 우리는 어려움 가운데서 힘든 속에서 끝까지 주님을 붙들어가는 것입니다. 오늘 보면 야이로가 그렇게 했다는 것입니다. 사실 야이로 입장에서는 딸이 죽었다는 소식을 들었을 때 얼마나 기가 막히겠습니까? 자기가 먼저 왔는데도 특경 여인은 고침을 받았고
믿음을 고쳐주시고 자기 딸은 죽어버렸다는 것입니다. 게다가 예수께서 시간을 지체하는 바람에 야이로는 딸의 임종조차도 지켜보지 못했습니다. 얼마나 속이 상하고 원망의 마음이 생기겠습니까? 하지만 그럼에도 불구하고 이때 야이로가 행동이 어떻습니까? 이미 죽어버린 딸의 소식을 듣고도 그가 어떻게 행동하고 있습니까? 놀랍게도 원망하지 않습니다. 어떤 불평의 말을 하지 않습니다. 도저히 이해할 수 없는 상황에서도 분명히 예수님께 신앙했음에도 불구하고 예수님을 집으로 모시고 갔다라는 사실. 왜 이렇게 할 수 있었을까요? 여러분, 야이로가 믿음이 좋았기 때문에 아닙니다. 야이로는 결코 믿음의 사람이 아니었습니다. 왜? 예수님께서 항상 사람들을 대할 때마다 그들 안에 믿음이 있을 때마다 그 믿음을 칭찬하신 것을 볼 수 있습니다. 하지만 오늘 보면 48절에 보십시오. 혀를 준 여인에 대해서는 믿음에 대해서 칭찬하고 있지만, 그리고 누가복음 7장 9절에 백부장하이를 고쳤을 때 그 백부장의 믿음을 칭찬하고 있지만, 오늘 보면 어디에도 야이로의 믿음을 칭찬하는 것을 찾아볼 수가 없습니다. 왜? 야이로의 믿음은 칭찬받을 만한 믿음이 아니었다는 것입니다. 그것은 56절 딸이 소생했을 때 야이로의 반응을 보면 잘 알 수가 있습니다. 딸이 소생했을 때, 다시 살아났을 때는 어떻게 반응하고 있습니까? 예수께서 이 일을 하실 것을 믿었다는 말 있습니까? 아니면 놀라웠다는 말. 이 놀랍다는 것은 미안했다는 것입니다. 어떻게 미안할 수 있을까? 놀라웠다는 것입니다. 이것은 뭐를 말하겠습니까? 이 아이는 누구보다 딸이 추되기를 원했지만 실제로 딸이 살아있지에 대해서는 확신하지 못했다는 것입니다. 소망은 품고 있었지만 믿음은 부족했다는 것입니다. 그런데도 일단 예수를 집으로 모신 것을 볼 수 있다는 것입니다. 왜? 본문 50절에 그 해답을 우리에게 보여주고 있습니다. 우리 50절 말씀, 예수께서 어떻게 말씀하십니까? 두려워 말고 믿기만 하라. 그리하면 딸이 구원을 얻으리라. 두려워하지 말아라. 믿기만 해라. 그런 딸은 살아날 것이다. 이 말씀을 붙잡기로 결심할 것입니다. 비록 마음은 상했습니다. 하지만 그 사실의 상한 강조를 내놓습니다. 일단 이 말씀을 믿어보기로 선택하는 것입니다. 아직 믿음이 자라지 않았어요. 그렇다면 믿음이 자라는 것도 아니었어요. 하지만 그래 한번 믿어보자. 혹시 모르니까 믿어보자. 그런 마음으로 예수님을 모시고 집으로 데려가는 것입니다. 아직 부족한 믿음에도 불구하고 서운하고 약속한 감정이 사라진 것이 아님에도 불구하고 여전히 속상하고 화가 나는 상황에서도 그래도 하나님 말씀을 붙잡기로 결심하고 또 결심해 보는 것입니다. 주님을 집으로 모셔가는 것입니다. 사실 우리도 야이로처럼 우리가 기대한 일들이 틀어질 때가 있지 않습니까? 우리가 기대한 것과는 천다른 결과가 나타나지 않습니다. 한동안 우리가 기도하다가도 응답이 바로 오지 않으면 사실 우리 기도를 하다가 포기합니다. 그리고 하나님께서 응답하지 않는구나 하면서 우리는 절망할 때가 많습니다. 어떤 경우는 신앙생활과 멀어지는 경우도 있습니다. 하지만 오늘 주님이 말씀한 것이 무엇일까요? 두려워하지 말고 믿기만 하라. 우리가 이 말씀을 믿을 수가 있다면 우리 삶에도 여러분들 기준이 나타나지 않겠습니까? 아무리 인간이 정답할지라도 그래 주님을 반드시 내 옆에 나오시고 더 놀라운 기적을 보여주기 위해서 하나님의 때가 있다는 것을 믿고 있다면 왜 우리가 찬양하겠습니까? 생각해 보십시오. 병들어서 고치는 것이 더 놀라울까? 아니면 죽은 자를 살리는 것이 놀랍겠습니까? 죽은 자를 살리는 것이 놀라운 것입니다. 하나님은 더 큰 것을 주시기 위해서 시간을 지체하신 것이다. 우리가 이것을 모르기 때문에 우리는 쉽게 절망하고 낙심하는 것입니다. 오늘 본문의 이야기를 보십시오. 그는 분명 바로 응답하지 않으셨지만 기대와 다르게 딸이 죽어버리는 반대의 상황을 맞이했지만 누구보다 마음이 속상하고 정말 힘들었겠지만 그럼에도 불구하고 주님을 떠나지 않았다는 것입니다. 주님을 배척하지 않았다는 것입니다. 오히려 주의 말씀 한 번도 붙잡고 주님을 집으로 모시고 갔다는 것입니다. 대단한 믿음은 아니지만 혹시나 믿음밖에 나지 않았지만 더 이상 어떤 눈앞에 보이는 결과가 없었지만 그럼에도 주님을 놓지 않았다는 것입니다. 중요한 것은 바로 그 행동이 가족과 딸의 후회까지 바꾸는 역사를 가져왔다는 것입니다. 사실 성경에서 여러분 예수께서 죽은 자를 살리신 사건은 모두 몇 번 나옵니까? 3번 나타납니다. 나인성 과부의 아들 살린 사건이 한 번 있고요. 또 나사로를 살린 사건이 있습니다. 그리고 오늘 본문에 야이로의 딸을 소생시킨 사건이 바로 그것입니다. 그런데 다른 부활 사건은 복음서에 딱 한 번씩밖에 기록되지 않습니다. 하지만 이 야이로의 딸 부활 사건은 공간복음 모두에서 기록한 것을 살펴볼 수 있습니다. 그만큼 이 사건은 다른 어떤 부활 사건보다 더 중요했다는 것입니다.
게다가 성경에 보게 되면 어떤 중요한 사건이 날 때마다 항상 그 안에 보라! 라는 감탄사가 쓰여지고 있습니다. 그런데 이 야일의 날 부활 사건에는 공감보고서 모세가 다 보라! 라는 이 감탄사가 다 사용되고 있다는 사실입니다. 이것은 뭐를 말하는 거예요? 성경은 다른 어떤 기적보다 이 기적을 더 중요하게 생각했다는 거죠. 왜? 야이로처럼 대단한 믿음이 아닐지라도 아직은 연약한 믿음일지라도 야이로가 예수님을 떠났다는 것처럼 예수님의 붙어 있었던 것처럼 우리 역시 그렇게 살도록 하기 위해서 이 기적을 다 기억하고 있는 거죠. 그래 여러분 인생이라는 우리 주님이 있습니다. 아무리 절망의 상황에서 우리 주님을 놓지 말라는 것입니다. 병으로 죽는 순간에도 상이 나가는 그 자리에서도 심지어 사랑하는 사람이 그 아픔 속에서도 모든 사람이 잃어버릴지라도 믿음만큼 하나님만큼 주님만큼 잊지 말라는 것을 오늘 성경은 우리에게 분명히 보여주고 있는 것입니다. 내 인생의 진정한 행복은 다른 어떤 것에 있는 것이 아니라 바로 예수님께 있기 때문에 그렇습니다. 사실 여러분들 제가 이 설교를 준비하면서 제 마음속에 떠나지 않았던 찬송이 있었어요. 성가곡인데요. 은혜 아니면 나서지. 사실 제가 이 준비하다가 이나자매한테 제가 연락을 하고 싶었어요. 이나자매도 내일 이 찬양 한번 해주고 수 있어 라고 하려다가 이미 성가곡이 준비된 걸 알고 있기 때문에 마음을 접었습니다. 다음에 꼭 이 찬양 한번 듣고 싶습니다. 다음 주도 좋고요. 조금 노래가 어렵긴 해요. 혹시 이 찬양 아십니까? 이게 성가곡이라서 사실 차인키도 부탁하고 싶은데 성가곡이라서 좀 그래요. 가장 중요한 가사 이겁니다. 은혜 아니면 나서지 못하네 십자가의 그 사랑 능력 아니면 나서지 못하네 은혜 아니면 은혜 아니면 나서지 못하네 놀라운 사랑 그네 아니며 나서지 못하네 은혜 아니면 우리는 설 수 없는 존재입니다. 하나님의 놀라운 그 십자가의 사랑 아닌 것은 결코 우리는 서지 못하는 사람이다. 이 찬양에서 우리에게 말해주고 있는 거죠. 사실 이날 마지막 주에 우리는 새생명 전도 축제를 기획하고 있습니다. 그리고 오늘 바로 그 사람들을 작정하는 날이기도 합니다. 사실 요즘에 교회는 인식이 많이 좋지 않습니다. 그런데 우리가 왜 그 사람들에게 복음을 전해야 될까요? 오늘 본문에 나와 있는 것처럼 개이든 가정이든 예수를 모실 때 소망이기 때문에 그렇습니다. 사회 국가들 아무리 사회가 썩고 국가가 흔들린다 할지라도 예수님을 붙잡을 때 치유와 회복이 일어날 때 그렇다는 것입니다. 그래서 나만 이 은혜 속에 걸 것이 아니라 내 주위 사람들에게 이 은혜를 함께 공유할 수 있도록 우리 그들을 권한을 사명이 있다는 것입니다. 실존을 본문해 보십시오. 야이로가 주님을 집으로 모셨을 때 어떤 일이 벌어집니까? 도저히 할 수 없는 기적이 일어납니다. 살아갈 수 없는 딸이 살아가고 있다는 것입니다. 특별히 52절을 보십시오. 당시 딸의 죽음 앞에서 사람들이 무엇을 하고 있었습니까? 울고 통곡하고 있었습니다. 그런데 동일한 사건 마태복음 9장 23절에 보게 되면 이때 피 부는 자들이 있었다라고 나와 있습니다. 이것은 당시 장례식 문화를 알아야지만 이해할 수 있는 부분입니다. 그 당시에는 장례식이 생기게 되면 반드시 빈부 기천을 막론하고 피 부는 자들과 곡하는 여인을 고용하게 되어 있었습니다. 그래서 당시 생활 법전이었던 미시나라는 것을 보게 되면 아무리 가난한 사람일지라도 2명의 피 부는 자와 곡하는 여인 1명을 돈 주고 고용해서 장례식 속에 통곡과 구슬픈 피를 분비했던 것을 알 수가 있습니다. 이것은 그 당시 다 반례였습니다. 근데 잘 생각해 보십시오. 지금 예수님께서 야일의 딸이 죽기 전에 그곳을 향해 가고 계셨어요. 그리고 가던 도중에 딸이 죽었어요. 근데 놀랍게도 야일과 도착하기 많았는데 집에 도착했을 때 이미 누가 있었다? 곡하는 사람이 있었고 피리 부는 자들이 있었다는 것입니다. 이것은 뭐를 얘기할까요? 이미 딸이 죽을 것에 대해서 준비하고 있었다는 것입니다. 이미
딱 고용해놓고 기다리고 있었다는 것입니다. 임종을 지켜보고 있었다는 것입니다. 이 말은 결국 뭐냐? 그 누구도 당시 딸이 살아날 것에 대한 희망을, 믿음을 가지지 않았다는 것입니다. 그런데 그 희망 없던 것도 예수를 보시니까 통곡이 변해서 기쁨의 장소로 바뀝니다. 장례식이 변해서 축제의 장이 되고 말았다는 것입니다. 그뿐만이 아닙니다. 동일한 부분인 마가복음 5장 41, 2절에 보게 되면 이 소녀가 일어나 걸었다고 말했습니다. 근데 이 걸었다는 말은 원어 성경에는 잠깐 본 것이 아니라 계속 걸었다고 남아있습니다. 소녀 역시 너무나 귀한 황금 나이에 죽어가는 것이 억울하고 안타까웠는데 사랑하는 그 기쁨을 주체할 수 없었던 것입니다. 아마 그것이 소녀는 뛰고 뛰고 또 뛰면서 나 사랑한다고 외쳤을 것입니다. 그렇다면 이 모습을 바라보는 가족들의 마음은 어땠을까? 얼마나 행복했겠습니까? 그리고 이 가족들은 그 위에 예수를 위해서 어떤 삶을 살았겠을까요? 그것이 예수를 위해서 인생을 헌신하는 그런 가정이 바뀌었을 것입니다. 다시 말해서 예수를 모실 때 슬픔이 변해서 기쁨이 되는 것이고 절망이 변해서 감사로 충만했던 것을 알 수 있다는 것입니다. 브레이킹 크리스찬 뉴스라는 기독교 소식지가 있습니다. 제가 어저께 그 소식지에서 그런 이야기를 받았습니다. 그 소식지에 기도 요청이 올라온 것을 봤습니다. 여러분들 사우디아라비아가 어떤 나라입니까? 아주 이슬람 국가 중에서 가장 강력한 이슬람 국가. 근데 거기에 두 청년, 라핏과 라작이라는 청년이 정부의 지원을 받아서 이슬람 기원에 대한 공부를 하기 위해서 유학을 가게 됐어요. 그리고 유학까지 공부하고 이제 학자가 돼서 다시 이 정부로 돌아왔어요. 총롱원들도 젊은이였고 이제 이슬람 국가를 위해서 그리고 이슬람 교리를 위해서 정말 많은 사람들의 강연을 하기로 이미 많은 계획을 잡히게 됐어요. 근데 한 학교에 강의를 하기 위해서 가고 있었는데 차를 타고 가고 있었는데 갑자기 그 차에 모래폭풍이 불기 시작했던 것입니다. 그래서 이 차가 그 모래폭풍에 휘말려서 결국 그 차가 골짜기로 떨어지고 말았어요. 그리고는 라피게라는 한 청년은 그래서 즉사했고요. 그리고 이 나작이라는 사람은 또 이제 혼수 상태에 빠지고 말았습니다. 여러분들 하루아침에 인생이 바뀌어버린 것입니다. 총알은 저 젊은이가 하루아침에 한 사람이 죽고 혼수 상태에 빠지는 거예요. 근데 얼마나 지나지 않아서 이 라작이 혼수 상태에 있을 때 꿈에 이 먼저 죽은 라픽이 나타나요. 물론 이 라작은 이 라픽이 죽은지를 전혀 모르고 있습니다. 사고 나서 바로 응급실에 실려왔기 때문에 상태를 모르고 있었어요. 근데 꿈에 나타나서 얘기를 하고 어떻게 말하는 줄 아십니까? 라작, 나는 길을 잃었고 내가 어디 있는지 몰라. 여기엔 전능한 신에게 가는 길이 없어. 나는 신에게 너무너무 멀리 떠나 있어. 나는 이미 너무 늦었어. 제발 성경을 읽고 예수를 찾아. 라고 얘기하는 것입니다. 한 번도 귀에 나가지 않은 그 라피게라는 청년이 꿈에 나타나서 성경을 읽고 예수를 찾아오라고 하는 것입니다. 얼마 후에 의식이 돌아왔습니다. 의식 돌아오자마자 그 라피를 찾은 거예요. 어떻게 됐냐고 알아봤더니 이미 죽었다는 거죠. 죽었다는 소리 들으면 놀랐어요. 죽은 이후에 꿈에 나타난 것입니다. 병원에서 퇴원했습니다. 근데 다시 잠이 자는데 똑같은 꿈입니다. 또 라피라는 그 청년이 나와서 제발 부탁이야. 여기는 너 우리가 죽어가는 것이 없어. 성경 읽고 예수를 찾아라고 얘기하는 것입니다. 너무나 그것이 이미 죽은 사람이 한 번도 교회를 나가본 적이 없는 사람이 자기도 교회를 한 번도 나가본 적이 없는데 계속 꿈에 나타나서 두 번 결쳐서 예수를 찾아라 말을 듣고 혼란에 빠지기 시작했어요. 그리고 자기 학창시절에 알고 지내던 피터라는 크리스찬 청년이 있었어요. 그 집을 찾아갔어요. 네가 가지고 있는 성경책 좀 빌려달라고 했어요. 그리고 성경책을 시작했어요. 읽으면서 예수 그리스도의 생명이 있음을 알게 됩니다. 그리고 자기가 지금까지 믿어왔던 평생을 공부했던 모든 학문이 거듭된 것을 알게 됐습니다. 그리고 그 자리에서 예수를 믿기로 결단했습니다. 그리고는 가족들에 갔어요. 여러분 사우디에서 이렇게 총하는 청년이 갑자기 예수 믿는다고 개종하기는 어떻게 될까요? 이런 경우는 거의 죽게 됩니다. 심지어 산채로 겁질이 벗겨진 채로 죽는 경우가
앞으로 이 나라에서 얼마나 일이 많으니까 왜 각기 기독교에게 좀 하냐? 도저히 이해할 수 없어서 물질로 엄청난 재화로 이용을 하더라는 거죠. 그래서 이 청년이 미안합니다. 죄송합니다. 나는 필요서 있지 않았어. 예수께서 우리 생명을 살게 됐어. 예수를 버릴 수가 없어. 결국 그래서 이 가족들이 이 사람을 독사하는 결심했어. 그래서 결국 이 청년도 이 자리에 있을 수가 없어 지금 숨어 다니면서 복음을 전하고 있다. 그래서 기도 요청하는 소식지가 오는 것을 제가 보았습니다. 총망받는 젊은이였습니다. 미래가 보장된 삶이었습니다. 그때도 불구하고 왜 모든 것을 포기하고 이 길을 걸어가는 걸까? 누릴 수 있는 그 모든 혜택과 영광과 부귀와 모든 행복을 다 포기하는 것입니다. 예수님 안에 참 생명이 있음을 알았기 때문입니다. 예수님 안에 제 하나님을 알았기 때문에 이렇게 한다는 것입니다. 그래요, 여러분, 예수님 안에 참 소망이 있습니다. 예수님 안에 참 행복이 있다는 것입니다. 따라서 어떤 절망 속에서 예수님만큼은 믿음만큼은 결코 포기하면 안 된다는 것입니다. 실패와 가들 속에서만큼 하나님의 말씀만큼 주님만큼은 잃어버리지 말라는 것입니다. 이 아이로처럼 대단한 믿음이 아닐지라도 칭찬받을 만한 믿음이 아닐지라도 그래도 우리가 주님 곁에 머물러 있다면 두려움과 절망 속에서 그래도 주님을 믿기로 결단한다면 오늘 이 아이를 통해서 하나님의 기적을 보여주셨던 그 주님께서 여러분의 삶에 놀라운 기적으로 채워주실 것입니다. 이 기적의 역사를 여러분의 삶 가운데 일어나시길 주님으로 축원합니다. 기도하겠습니다. 아버지 하나님, 수많은 사람들이 예수를 믿고 있습니다. 수많은 사람들이 교회 와서 예배를 드리고 있습니다. 하지만 아버지 하나님, 너무나 갈 길 몰라 방황하며 그냥 썬데이 크리스찬으로 살아가는 사람이 얼마나 많은지 모릅니다. 아버지 하나님, 예수 안에 참 소망이 있음을 우리가 깨닫게 된다면, 예수 안에 참 생명이 있다는 것을 알게 된다면 왜 우리 가진 것을 다 포기하고 주를 따르지 않겠습니까? 우리 안에 그런 감격, 그런 결단을 허락하여 주옵소서. 아주 대단한 믿음이 아닐지라도, 아주 부족한 믿음이 아닐지라도 주님만큼 믿음만큼 포기하지 아니하는 그런 결단이 지금 이 자리에서 일어나게 하여 주옵소서. 아무리 갈 길이 험하고 멀다 할지라도, 힘든 환경이 우리에게 조진다 할지라도 주님만큼 놓지 않는, 말씀만큼 포기하지 않는, 믿음만큼은 결코 잊어버리지 않는 하나님의 사람들 되게 하여 주옵소서. 예수님